Tot fai un compre pot prethon ang presang som chung da su da on chung da pisan ke chi ka chai am pi ke chung pi dai pi dam sai ni bai ru muoi nei chung lo kampuchea 23 dollar 1991 ke muoi thai pa jeung min ka phsai chumnuon 4 dong ke maung 7 kanlah prak roho da maung 8 kanlah ye pe muoi maung maung 12ម៉ោង11និងម៉ោង12អំពីសិទ្ធិមនុស្សរយៈពេល1ម៉ោងម៉ោង12កន្លះរហូតដល់ម៉ោង1កន្លះរដ្ឋធម្មនុញ្ញគឺរយៈពេល1ម៉ោងដែរហើយនឹងពេលល្ងាច5កន្លះរហូតដល់7កន្លះរយៈពេល2ម៉ោងដូច្នេះមួយថ្ងៃមានការផ្សាយចំនួន4ដងនៅក្នុងមួយថ្ងៃដែលការផ្សាយនៅពេលព្រឹកព្រឹកបែបនេះគឺជាការបកស្រាយអំពីខ្លឹមសារនៃឯកសារកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសហើយការបកស្រាយនៅព្រឹកនេះបន្តទៀតនឹងគឺតេតិនជាមួយនឹងចម្ពោះខូការបោះឆ្នោតនៅក្នុងចំណុចទី3ដែលចំណុចទី3នឹងហើយគឺជាគំរូជារូបមន្តដែលគូជបបច្ចុប្បន្នធ្វើយកមកអនុវត្តទៅផ្លាយទៅជាគោជបឯករាជ្យចាអញ្ចឹងថ្ងៃនេះនឹងបន្តជួលតកតងនឹងខ្លឹមសារនេះតទៅទៀតបងលីខៀងសបងសលីខៀងបងសុផាឌីនដែលមានយូរអេងបងមាសពិសិដ្ឋរតនៈបើសិនមិញបានទៅដល់ភ្នូដូនតាដែលជាចេតីលោកតាសឿនសានហើយនៅទីនោះមានលោកតាសឿនសាច់ដែលជាឪពុកបង្កើតរបស់លោកតាសឿនសាននិងម្ដាយគាត់មានលោកតាសឿនគុយដែលជាជីតារបស់គាត់លោកតាសឿនគុយដែលបានបូជាជីវិតដើម្បីការពារទឹកដីខ្មែរអញ្ចឹងពួកយើងបានទៅជួបម្សិលមិញគឺត្រកូលសឿនគុយមកស្ទើរតែគ្រប់គ្នាមកធ្វើបុណ្យគម្រប់23ឆ្នាំនៃការចែកឋានរបស់លោកតាសឿនសានបាទទោះបីជាចេតដីនោះគឺជាចេតដីដែលដាក់ត្រូវដាក់ធាតរបស់លោកតាសឿនសានក៏ពិតមែនក៏មានត្រកូលសឿនគុយស្ទើរតែទាំងអស់មានវត្តមាននៅទីនោះឲ្យតែអ្នកបានចែកឋានទៅមានរួមទាំងលោកតាសឿនគុយផងនេះគឺជាការសម្រេចបំណងមួយដែលពួកខ្ញុំបានទៅខ្មែរក្រៅមិនបានជួបជាមួយនឹងមិនបានទៅដល់ចេតដីលោកតាសឿនគុយពួកខ្ញុំទៅ12នាក់ដំបូងពួកខ្ញុំបានទៅដល់ចេតដីលោកតាសឿនគុយវាជារឿងមួយដ៏សំណាងរបស់ពួកយើងតែបងប្អូនទៅ3ឡានមិនទៅដល់ប៉ុន្តែពួកយើងនឹងរៀបចំមួយឆ្នាំទៅ2ដងអញ្ចឹងបងប្អូនគង់នឹងបានទៅដល់ពួកយើងនឹងរៀបចំមួយឆ្នាំ3ដងមួយឆ្នាំ2ដងឲ្យបានខ្មែរកណ្ដាលទៅលេងខ្មែរក្រោមប៉ុន្តែពួកខ្ញុំកំពុងរៀបចំឲ្យខ្មែរក្រៅមកលេងខ្មែរកណ្ដាលវិញដូចគ្នាគឺមួយឆ្នាំ2ដងដែរអញ្ចឹងខ្មែរក្រៅបើបានស្ដាប់ឮហើយសូមបងប្អូនខ្មែរក្រៅឆ្លាស់ឆ្លៀតធ្វើលិខិតឆ្លងដែនប៉ាសពតឲ្យហើយហើយពួកខ្ញុំនឹងអញ្ជើញមកបងប្អូនអញ្ជើញមកបានណាពួកយើងចង់ឲ្យមានទំនាក់ទំនងមួយដែលបរទេសណាដែលឈ្លានពានពួកគេមិនអាចខាត់ខាំងខ្មែរក្រោមមកដល់ខ្មែរកណ្ដាលបានលុះរឿងទី2ដែលពួកយើងបានទៅនោះនៅក្នុងចេតីលោកតាសឿនសាននៅបរិវេណនោះមានឈ្មោះវីរៈជនវរៈជនខ្មែរអ្នកស្នេហាជាតិខ្មែរជាង1000អ្នកផ្សេងទៀតដែលជាអតីតកងទ័ពនៅសម័យលន់នល់ដែលធ្វើការងារប្រយុទ្ធប្រឆាំងនឹងបរទេសឈ្លានពានហើយពួកយើងក៏បានទៅគោរពនៅព្រលឹងបុព្វពៈបុរសរបស់យើងដែលជាភាគីអ្នកតស៊ូរបស់លោកតាសឿនសានដែលបានធ្វើសង្គ្រាមប្រយុទ្ធប្រឆាំងជាមួយនឹងយួនវៀតកុងប្រឆាំងនឹងយួនឈ្លានពានប្រឆាំងនឹងឧក្រិដ្ឋកម្មនានាដែលបានកើតឡើងនៅកម្ពុជាមិនតែប៉ុណ្ណោះអ្វីដែលពួកខ្ញុំបានទៅដល់ទីនោះគឺបានទៅគោរពមិនមែនតែដូនតាខ្មែរដែលជាភិក្ខុលោកសេនាប្រមុខលន់នល់ព្រះអង្គម្ចាស់សិរីមតៈលោកអិនតាំរបស់លោកតាសឿនសានតែប៉ុណ្ណោះទេ
ปนใจดวงจิตระบอบปุกยมได้เจเนตในรูนี้ได้เมียนคเนียมาสลมิงอาโจตดอจิตปีโรยเนี่ยเนาะปีปลวกรในชมรอบมาตรูนตะกราวดามเชื่อมวยจมเฮียงคือเมียนปลายเจียมมารอยรูปเตหายจังบะบองโอนรอบเตอาเชียงมารอยปนใจเชียงมารอยนุมันสำคัญจำนวนสำคัญคือเนี่ยได้หมกนู่คือเชื่อมนุษย์ได้ตามด่านกาบสายกิจพงเพียงปารีหนึ่งเนี่ยคลาหมกดอกราบท้ากอดมือตั้งปีปีปอนดับผมเปิลเนี่ยคลาทางหมกตั้งหมกกอดมือกาบสายตั้งปีปีปอนดับใบจังบานในท้ากาบสายดอกบอกปุกยมนี่คือเมียนเหล่าขณะมวยได้เนี่ยมือนู่คือเมียนกาอัดมุดต่อสู้เนี่ยมือนู่คือเมียนเหล่าขณะพิเศษได้กอดเหมือนบอกบองนู่จิตมีแต่ภูมิปลุกยมตมบงโยธาบองปองคลากรดมือบานตรมอย่างชราตรมบูนปรามรวยไงตีจิตตูเต๋อนะมันถึงออกตีจิตตูเต๋อคือเนี่ยได้มือคาบสายนี่มันอาในเตียงตัวในปลุกยมจังตีปนใจเติมมาสอนมินนี่ปุ่นเฉียมือเคยเมนให้มือเคยนุ๊กคือเนี่ยได้หมกมวยมวยคือสแตย์กอดบานจุดเชี่ยจิตมวยเนี่ยภูมิกอดออกแต่หายจะเตี้ยมันเมนเฉียมมนุ๊กได้หมกได้ตัวตีดูเกี่ยนเนี่ยกอดทมเนี่ยกอดติวได้เกี่ยนเนี่ยสกมนาขยมเพื่อได้อมให้หนังบองใส่ให้หนังบินโมกกอดเมาขณีกอดปรามประมวยเนี่ยตั้งมอโต้ของใบมวยเนี่ยบางมอโต้ของใบก็มีเนี่ยมือกันปรุงเพียงผารีกอดท่านในขนมภูมิกอดกอดดาวในยี่เจนปีภูมิมวยแต่ภูมิมวยเจนปีภูมิมวยแต่ภูมิมวยกอดดาวในยี่กอดดาวโยนสะเพอไอเกย์ให้เนี่ยภูมินู่คือจางจูบปุกขยมจางจูบไอเอไอ้พวกชมเตยบองเรียนกันโปร่งเปลี่ยนป่ารีนตีนุบองโอนครั้งไหนจังจูบลึกดมกลางขยมขึ้นไอ้อจ่าก็ปนได้จังไอ้พวกชมเตยบองเรียนกันโปร่งเปลี่ยนป่ารีนตีนุคือเติบเจือเรื่องดอเจตีมุตนาบอมพอดได้พวกกอดปันยุลคืนถามไอ้กระซานที่เปลี่ยนสาระสำคัญครั้งนะกอดมันไอ้ตะเลือบกโกลทัวไอ้จีดริจมรันตีกอดไอ้ตะเลือจับนี่เติบทัวไอ้จีดเรื่องมอมเนี่ยโมกปีกระเชสเนี่ยโมกปีเซิงไตรได้จีบแค่กับรอให้กอดกับโมกดอกได้เนี่ยเซิงไตรกับโมกเนี่ยกระเชสเนี่ยรัตนาคีรีได้จีบแค่กับรอปนได้มีเนี่ยโมกดอลจังให้เนี่ยโมกดอลนี่จีบสาวคือจีบเนี่ยได้พลังไตรนะในขนมกาดาวในเย่จมูกเกี่ยวปีเซดาวในเย่จมูกจนจีบดาวเพียติกให้จนจีบดาวเพียติกกับบ้านโปร่งเปลี่ยนในขนมกาเรียนสูตรอัมพีกับปงเพียงปารีนี่ได้จังจำในได้แค่ได้ปุ๊กชมมันซื้อคืนโซเซในทีนี้ใบเตยเชี่ยมีนักมกดอได้ให้ปุ๊กยื่นกับบานดังทำมูลให้ได้กอดมันไอโซเซบ้านปุ๊กกอดอัดใจโซเซกอดมือรอดไงให้กอดมือจีเตียงตัวเตียดบอกกอดมันบานมือเปลี่ยนมานี่โดยสารกอดฟื้นจมกาวใส่แต่กอดเตยสลับไปหยุบจังนี่คือบัญชีธาขมายได้เจี๊ยบขมายตูเตอร์ขมายได้เจี๊ยบจนเจี๊ยบดาวเพื่อแต่จนเจี๊ยบเพื่อแต่ปุ่นเชี่ยบ้านโจรวมจุ่มไอ้ขนมกาคาเปียเจี๊ยบครุบกาละที่สะปฏิครุบสะไมกาลห้อยปัจจุบันนี่ขมายได้เจี๊ยบจนเจี๊ยบดาวหนึ่งจนเจี๊ยบเพื่อแต่กับบ้านโจรวมมันสมิงมันบ้านดังมันบ้านซัวประไฮจีเมียนชามมกประกอบเชี่ยมียนให้เนี่ยก็กงได้พวกช่วงมันได้ก็ท่านเนี่ยก็กงหมกมาเซลไม่เนี่ยก็กงกับหมกได้จังนี้ก็เชื่อจมได้มุ้ยได้บัญชีท่าแค่ได้ผู้ยืมมันได้ดังเบอร์ปรีเวนสายเดียงพวกช่วงดังในปัตตมบองปูสัตกับพงษ์ชนางพวกช่วงบันดังท่านเนี่ยต้องออกเนี่ยหมกให้เนี่ยไปเล่นมาเซลไม่เนี่ยไปเล่นกับหมกได้แค่ตัดโต้มุ้ยในช่องโป้จะเนาะกับหมกได้เนี่ยไปเล่นนะมาเซลไม่เนี่ยไปเล่นมันเนี่ยปันได้มันเนี่ยนึงก็เชื่อมันดูอ๋อจ้าแต่ได้เยื่อสกามาจนสติมันดูพองอาปอนคลำซาชีวิตเนาะก็คำปรังเฉลียดมกนี่คือชื่อจำนายมุ้ยนะบองปอนวิเชียกำลังชิดได้บัญเจธาเบียนตายปุยยืงปรังไพรฮาริโรครุบมัชโชไบจรูมเชเรนคเนียอย่างนี้น่ะบองสันดานขมายเปิดบานดังทับบองเนี่ยก็ใช้หายล่อหายเนี่ยกระเจเนี่ยซึ่งไรเนี่ยปุกชมยุลธากรรมรอเซลไม่ยอดบานดังทันเนี่ยเนี่ยมันโดนกิริมาออตีมันบานสู้สลายนะไปเวลีนั่งเตะจังสู้มาดองมวยได้กับมันได้ไปเวลีนั่งไปได้เวลเข่าจื้อก็
มันบานโรคนี่อกรุบช่วงช่วยได้แต่มันสามารถดูบัตรเปอร์เว้ยคือจะบองสารสเตย์อยากเสียมเรียบอยากสไลนอยน่ะพายาบานเมาอ้อยมันสามารถชมรูบุลชมมันบานมือกรุบช่วงตีมันสามารถให้บองโอนหมกดอลมีเนี่ยได้กระดกดูลชราอันมีเนี่ยได้ยมชราอันรุมพืบมาบองโอนรุมพืบจังมันคือมันต่อไทม์กันลึกลักที่จังไอ้โซเฟียในเยสันโซเฟียมาสอนมันจะอารมณ์รวมได้มูลมาจิตดมได้เธอไอ้โซเฟียเธอดาวกระดับวิ่งจวบตกนองจัดดำไปบนต่อดำน้ำแต่บกเทียนนั้นเอาไว้ได้โซเฟียอยู่ท่าสำคัญนะสำหรับการปฏิกรรมมาสอนมันในไอ้ภูมิสายอัมเปลในนองคุมได้อัศรกินสายแขกันดาลในไอ้เจ็ดได้ดวงตาเซินซานลูกตาเสริมกุยลูกตาเสริมสายสมช่วยบ๊อบปนจนุบิสาไว้ได้ขยมกระทำที่จำได้จะอ๋อแต่กับบ้านเรียนสูตรกับบ้านจุลจีบนักน้องอารมณ์แต่นั้นที่มุ้ยคือที่จำนวบประเวียงเนสในหาจีดจังเวียคือที่จำนวบแต่นั้นก็กับบ้านเตยจีประวัติศาสตร์มุ้ยปลุกแต่ให้ได้บ้านจีจำนวนนั้นหาทาจีจำนวนใบประวัติศาสตร์โปรตีมุ้ยยังหมอกในเยื่อเรื่องจีดได้ในยามพีวีเด็ดพีบนังบูเด็ดพีบระบบในสายหาจีดเข้ามาทีปีได้ยังอาจุบเขียบ้านก็ได้สาแต่กับโปร่งเพียงสันในพีบตีกรองปารีได้เจอไอกระสักหรือระบบจีดทีใบได้ยังอาจุบเขียบ้านนั้นก็ได้สาแต่การดำกอลจัดการดำกอลกายการดำกอลวิจารบอกผู้ยืงโดยสลสมาธิปัญญาการมันวิจัยให้หนึ่งจงกร้อยจรณาได้ผู้ยืงก็คือเจียปูรอดผู้ปูรอดคือเจียเทียบซ้อมระบอกปฏิโดยเฉพาะยมกระทาจมนูบการปีมสามัญคือยังหาทาเจียจมนูบไปประวัติศาสตร์ที่ปีได้ยมสบายจันทร์ก็คือตรังทางใบยืงกระดมปีการกรุบดอลวิเดจุนโวเรจุนเอาแต่กันเลยนะมีนวีเดจุนหนึ่งโวเดจุนขมายคือปุยยืนเตอร์เฮยอัดบานประกันทะลุตราแต่เตอร์ดอลขมายกรอบเตอร์ยืนไอกรุบลูกตาซึนกุยบานเตะผัวลูกตาซึนกุยมันเป็นตายวีเดจุนระบักขมายกรอบไอ้นะคือระบักขมายเจิ้งกะคือบันไดจะระบักขมายคือบันไดทางลูกตาซึนกุยคือจะวีเดจุนระบักขมายปีพบโลกดูชนะปุยยืนมอกดอลผู้ยืนตัดดอลจิตไอ้มาสั่งมิ้งแต่ในขมายกันด้าก็จะการกรุบดอลวีเดจุนวูเดจุนในขนมนกเบียนลูกตาเสือคุยนั่งได้บ้องโอนในกราวประเทศก็โดยคิดได้สิ่งเดียงนั่งการก่อการบ้านวัดอารามจึงในไปได้ขมายการประพุทธศาสนาคือเหม็นการประพุทธศาสนาแต่ที่ตั้งได้เมียนในขมายตีในการด้านในออสเตรเลียในญี่ปุ่นไอ้ก่อการจีวัดโรคปุตตะบอดสัตว์บ้านจึงก็เลือกตีปีเด็กย่อมจังมันเจียธาการกรุบดังกลดอนเนสในหาจีนนั้นคือที่เรื่องได้ยังไอ้ฟื้นเออที่กันในน้าเกาะบ้านเอาแต่เจ็ดระบายเยอะคือเจ็ดระบายเยอะจังเจ็ดระบายเยอะสมาซ่าเจ็ดระบายเยอะจังกรุบดังกลดอนวีเดจุนนึงโบเดจุนขมายให้ตีใบยิมกระทาโกบมนองทมระบบปุยยงมาสอนมันนั่นคือวิบานสมราชตรองทาปุยยงจังอ้อยจุ่มนอนนี่คือจะจุ่มนอนได้เช็ดดังกลดอลโดนตาขมายเช็ดดังกลดอลวีเดจุนนึงโบเดจุนขมายเติบยงคลายเตยเจี๊ยมนุษย์ในหาจีดหายดังอาจกรุบดังกลอาจเนี่ยคล้อยคือเกจกรุบดังกลนั่งได้เจ้าใบจุ่มนอนยืงยืงอัดโปร่งกรุบดังกลเนี่ยในหาจีดจุ่มนอนมนวีเดจุนโบเดจุนจุ่มนอนมนเตะยืงรุมนึงรุมปึงไอถ้ายังจำนวนนี้เป็นหนึ่งจีมูลฐานคือดอนเนจจำนวนก้อยนกน้องกากรบดังคนวีเดจุนหนึ่งโวเดจุนจังสกามาเพียบที่ใบเด็กยิมกระทายปุยยังก็บานทเวอไอประเดี๋ยวบอมโอนมาโรยรูปเชียงก็ทเวอไอสำหรับเรื่องนี้คือจีกาบัญเจธาปุยยังเตอร์กรบดังคนดอนวีเดจุนโวเดจุนขมายให้ก็บานตัวกำลังจัดปีเนียหนึ่งเนียตัวตัวบ้านกำลังจัดปีลูกตาเซินสุเบะปีกรมครูซาสัญญาบอกปุกอดบ้านมีวัตมีนกาปีมาสามัญจุบใบเชี่ยมันอีกคนมันบ้านล่างนี่เยอะไอจานกล่าวปีลูกตาเซินสุเบะนังบองสุลินก็บันแตกการเพียบได้กอดบ้านมาให้บองปูนรูดีเด็ดแต่ด่าจูมวยกึ่งจะการบันเจมวยหายหายทีปีคือมีนลูกปูสุพอสูหายนังบองปูนครุขัดกรองจุบจุบจุ่มเขี่ยแตงอ่ะดอยมันเหนื่อยนายดอยมันมีเพียบ
เนื่อยหอดตัวตัวเวงเมียนแต่กำลังจัดวอลตรลอบตัวเวงเนื้อเปียปิดเนื้อตุสนะเนื้อการเลือกตึกจัดเนียเนี้ยได้อาจการเมียนหลังจังวิเปรียบโดยเจสันซาวมวยได้เวียนอาจุยน้องกาจะรึกุลไทยตอมรึกุลบานกันแต่ละอบันต่อติดจงกราดยมกถาสบายจันนั่นคือตรองทาปุยงจูบจุมคณีเนสเนหาเจตนั่งตายใจยังหอยนะคือใบจุมนวลมนุษย์มันเป็นจูบแต่มวยจุมนวลนายใบจุมนวลมนุษย์นี่คือยังนั่งอาจบันโดเนสเนหาเจตบ้านใบจุมนวลมีจุมนวลปกปัดได้คือนอมคนระบักลุ่นมาบ่าจุมนวลยี่จุมนวลตาได้ก่อนเจอมากก่อนนอมเจ้าระบักกอดมาจังกาได้ยังทือกาซาปรัวบันโดเนบุญกับปีกาสเนหาเจตกรบดังคนนี่คืออย่างหอยนะใบจุ่มนวลจังนี่คือเรื่องได้เข้มกระทาสบายจัดจงกล้าวในคือเรื่องสบายจัดการปีมสมัยคือการใช้ใจดมเล็กเนี้ยในการหอบจอกการใช้จุยเนี้ยมนุษย์จากคนเมงการเมื่อใช้ตกดักตีกันไล่นั่งยืนเหมือนเมนอ่างยืนเตยจีพเนียวเตยกรบโบจีในกันไล่นั่งไปได้ยืนโจรวมเจียจุ่มในการสำอางการเมื่อสำรามการเมื่อใช้จุยตกดักซ้ำไปได้เนี้ยการใจยมเลยอาหาหอบจกพวกนี้คือจะกลมรู้สำหรับเนสในหาเจ็ดได้ยังแต่ตอนนั้นเป็นได้ยังปรากลมรู้นี่คือยังอาจทุสการมาเพิ่มในหาเจ็ดบาทอาไว้ได้ช่วยสเปรรุมเพิ่มประโหดอยู่มาสามิงบอกคืนยมหยกเชียงบองติดใส่ได้ช่วยสเปรรุมเพิ่มในไปได้บองคืนปัจจัยบองอยู่ละคอยบองใจหมกเทียดก่อนนู้นแต่มีนกับลายในสเปรนู้นแต่รุมเพิ่มจังยมมุ้ยกับบ้านในเบอร์มันบานในยี่ใจนุ่มเลยบองโอมบานฉันยมกถาคือการในยามปีขมายกร้อมจ้ะจนรวมเพียสาออกกุณาบองมนบรอสเบียลเอาไว้เด็กยมไปเจาะติดจับใบกันลือได้ยมชูบสันมิงตะโกเซินกุยยังลังผู้ชมบ้านลังดอยเจ็ดได้ลูกตาเซินสานได้ขนมลูกตาเซินสานนึงเรียนดักลูกตาเซินกุ้ยได้ยวนหามผู้ชมจังปีมันเอาไอ้ตือจวนได้ขมายกราบกาปีดามไข่โตลานี่เคยผู้ยังปัจจัยมันบ้านถอดดอเมนก็ปนได้ผู้ยังบ้านถอดดอลลูกตาเซินกุ้ยเดินแต่ให้ไอ้เหล่านั้นไปเด็กผู้ชมเติมมาสันไปนี่คือดวงวิญญาณขั้นรบบลูกตาเซินกุยลูกตาเซินสายลูกตาเซินสานหนึ่งเมตัวนี้นี่รับปอนเนี่ยได้เมียนชมูนเลยบัญชีได้บ้านฉลักเลยแจงทมปัวซีจุ่มปูในดับบอนุคือบ้านจะโจมบกนงกระไอใบดงบกยมบ้านเชื่อหรือโมมหนึ่งอาจดาวแต่มกบ้านยังหล่อบองรถหุ่นให้ได้ขยมเมียนอารมณ์โดยเฉพาะลูกตาเซินสุเบียได้เจ้าตัวลูกตาเซินกุยกอดบานดียี่ลึกยืงจูบกาปิไข่ม้วนกอดยุ่มกอดยุ่มนึงเอาไว้เด็กปุ่ยยืงฟื้นท้ากอดยุลท้าปุ่ยยืงกับปงแต่ปลาเนื้อเอาไว้ได้ลูกตาเซินกุยบานประดาวบานไหนหนอมกอดมันดียี่จอมจังเต้กอดปลาวิมวยท้ากอดจังอ้อมบกขยมขมวยไอ้ปลาไปย่าลุกลุกออกงานจังลูกของย่าเซินกุยจังแต่กอดปลากอดหาจิตตาตูดตัวกอดนั่งท้าลูกออกงานกอดในเย่ปีตั้งใบดอกกอดในเย่เลือกติใบกอดจับรามยุ่มเทียดจังมาในท้าปีได้ลูกตาเซินสุเบียได้บ้านบ่อใหญ่ท้าไว้ได้ปุ้ยยืงกับพงฟืนนี่เวปุ้ยจิกกัดเวปุ้ยจิกกัดพอลบรรทออีกช่วงในน้อมท้าปุ้ยยืงประโมคเนี่ยดอยสลสมาธิปัญญาปุ่ยยืนเกียงโกขณีกาปีเชียดดาวโยกุมรู้วิริยะเพียบลูกตาเซินกุยได้โจรวมกาปีประพุทธศาสนาเทรวิตก่อปัญไตได้ลูกตาเซินสุเบียถาปุ่ยยืนปราปัญญาปุ่ยยืนคือโยจับกิจปรุงเพียงปารีหมอบสายหายยืนโยกรอดความมนุษย์หมอบสายเตียนก่อท่านได้ยืนปราปัญญานุคือตรองท้าบางปุ่ยยืนโยกิจปรุงเพียงปารีหมอบสายเวียบ้านมีอติปุลมาแผ่นใดคนไทยมีอติปุลเต็กดอลมุนไรพุ่มมุนไรคุ้มมุนไรซอกมุนไรแค่ในยีรุ่มมุนไรอ่านวัดวับสกขมายแต่ปีเดี๋ยวพวกยื่นโยรถทอมมันไม่มาใส่ก็ท่านได้หายกาปลาปัญญาหนุบองสาวบุษชาช่วงบองคอนสกเกียให้ได้
ปีพรัวมีนบอกกลมวยจุนวนได้ดักนอมประเทศใต้เนี่ยอ่างตะกันโปรเพียงปารีนี่ออกสปุลละเพียบเกอไอชาหมดบานเกอไอชาหมดแต่รวยแต่พวกเกนึงมันยีท้ารอดทอมอนุญาตบานกาตีให้พวกเกใต้เนี่ยปลายปีท้าพวกเกเจเนี่ยกรุบรอดทอมอนุญาตเตียนบอกกลแหลกบาดเชียดเมดักนอมบนไรแดนเจียเนี่ยขบอดอมนาจรวมรูปอมนาจมันกรุบตามตราเต้กรุบตามอนุสาคือปุกเกคลายจะรอดทะทอมมาด้วยยังนี่คือจะเปี้ยตีมวยได้มาเซอร์ไม่ลูกตาเซอร์เปี้ยปลาเปี้ยทงุนจึงนั่งปลาเปี้ยทงุนจึงนั่งได้ทั่วไอ้จัดระบบปุกยมคือบานหายจนแบบปนนั่งปลัวไปได้ยืมจองดังบองโอนเอาไปได้ปุกยมจองดังแบบพอดตาพลอยได้ปุกยมกับปงตาอันนี้มันดูจ้าจำนวนมุนได้เกย์ชลองกัดครุบระบบลูกตาเซอร์เปี้ยมีนไปจนแปดสปีชั่งแต่หายหายลูกตาซึนสุเบียดเอาจมูกลูกตาซึนซานได้เจอปุกมังการบากอดได้เจี๊ยเจ้าได้เจี๊ยเจ้าระบาลูกตาซึนกุ้ยเนี่ยจังกอดบ้านกาปีเจี๊ยต่อจมนวลตั้งปีลูกตาซึนกุ้ยเราหดลูกตาซึนซัดได้เจี๊ยจิตตาระบากอดลูกตาซึนซานเจี๊ยปุกระบากอดอะไรดอกก้อนลูกตาซึนสุเบียเราหดดอกเป็นนี่ลูกตาซึนสุเบียเหมือนมันตกเจี๊ยเจ้าทีแปดสปีชั่งหายอัดตกเจี๊ยเจ้าทีลื้อโซ่ทันเนี่ยสลังเจี๊ยมาหงจังกอดคำปรังให้หนี้ยีนบองบุญยีนั่งคือบางยื่นโชว์ชายปีกอดเริ่มตามมาไม้กะลาหรือกับปีไม้สลับอันลื้อที่กอดขมิ้นกับลังโครงการไหนเยอะลื้อโซ่สำเร็จที่ดักบาร์มีเขาเอาจุ่มนุ้ยเทปโอนฮีดาร์โรมสำเร็จแบบโอนมาจูบจุ่มนุ้ยพวกขยมกาปีไข่มนต์วิ่งกุ้ยแต่มาไม้กะลาคือสลับเป็นลื้อให้กุ้ยเกี่ยกอดบำพอดบานสลับลื้อให้ใจมือหมดที่อดใจมือหมดสลับอันดูที่ก็ปนตายมาสำเร็จกอดปลาพีไอบองรถฮอนกอดท่าแบบปนนี่กอดสลับบัดเนจได้กอดท่าแบบวันนี้กอดสลับบัดเนจท้ายให้ไปเด็กกอดยีนุคือช่องสานอภิบได้กอดเพื่อเชี่ยรุ่มพื้นบ่มพอดได้กอดมันได้มือขึ้นจนอภิบแบบดังกอดจีเนะบังกาจอนายูที่กอดจีเนะบังกาจอนามไปประชังจีมวยยูนเบียดกองกอดจีกองตัวได้เพื่อสังเครียมหายกอดกอดจีเนะในโยบายได้ดักน้อมในโยบายบังกาเก่งโฟมเพียงสันแต่พิบตีกองปารีมาเผยใบตัวลากเอาสมุยได้กอดกับบ้านเจ้าร่วมสัตเซ่บังการเปลี่ยงรถหาทอมมาด้วยได้ให้กอดก่อเชี่ยตีปรักษาหรือบ่เปล่ามาหักสัตว์ทิศจังจังอยู่เทียก่อกอดเจจังปัญญาก่อกอดเปล่าจังนโยบายก่อกอดเปล่าจังเปี่ยมาเซนมิงปลุกขยมสมัยขยมมันเนี่ยไอ้กระดอยบ่บองโอนาสตับยุลเปียนี่คือสักการมาเพียบได้ปลุกขยมกับปวงทเวนี่คือปดเจี๊ยเล่นเข่าหายปดเจี๊ยมันอาจเข่าตายบ่มบุญดำบงไล่ผู้ยืมจบสายออกปีปอนใบร้อยรับปรามทั้งไงเคยมันไรขมายมันอาจจับจองมันเฮียนจับจองมันโมกรุมคานกาบสายดับบุกยมผู้ยืมบานดังถามันไรริชกาขมายได้เจี๊ยเพี้ยกี้รบบกนะปะการอำนาจก่อผู้กวาดยูโรสลอบบากอดมันโยสอบกอดจับพวกชมยอดกกอยู่ให้บาพวกกอดโยธากลางเงี้ยได้พวกชมสายกันโปร่งเพียงปารีรถทอมมาเลยนี่กู้จีเรื่องเหมือนตรมตรอยกอดจับพวกชมยอดกกอให้มันอันนี้ยี่ดาวปีปอนไปโดยดาวปรามทั้งไงตีมันอาจจะรู้ตีจังผู้ยืมบานจับหนุ่มจัดหาคณะปะปล่อยยืดจุนประกอบนะมันโยธากาทัวร์ดอกบาพวกชมดิตรมตรอยสมโตเข้าตีปัจจีทัวร์บานตรมตรอยตัวใบเจี๊ยหลุดคนแฟนเหมือนบ้านเมาสาวต่อหมดตัวใบเจี๊ยหลุดซอเข่งหลุดเตี๊ยบังหรือก็เชื่อมใจเนี่ยได้บ้านจ่อหัดตะเลข้างของการจูบเพียงปารีใจมาดองคือหลุดคนแฟนหลุดเขาหนุ่มห้องหลุดเตี๊ยบังหลุดเด็ดมุนตีหลุดเอิมฉุนเริ่มสั่นเอาเบียนชีวิตต่างอก่อปัญไตพวกเครื่องบ้านตัวตู้จมหนุกจัดหาพวกกวาดปัดเจี๊ยยืดท้าเอาไปเดี๋ยวพวกชมฟื้นหลังบนโต๊ะมกเพื่อกีกรมขมายกระห้องผู้ยืมบ้านได้จะจูบกรงขมายกระห้องได้กวาดบ้านเมื่อกาสายกันโปร่งเพียงปารีรอฮู้ดอลอันเด็ดมีดังลองขมายกระห้องกอบบ้านเช่นมุกขนมการจะเช็ดเวงเงี้ยเอาไว้ในพวกชมกับปงฟื้นเราได้จังบ้านเพียกี้ทอมปี้ได้เจียเพียกี้เมียนสองเมียนกำเพลิงประชังกันเนี่ยหายผู้กวาดใบแต่เจียกอมโตรกันกลางเงี้ยได้พวกชมกับปงฟื้นมันเหม็นกอมโตรกับผู้กวาดเอาเลยพวกชมเต้มันเหม็นกอมโตรผู้กวาดเอาเจียชมเนื้อเอาไอ้ลางชมชีตีมันตีป้นไตกาคอมโตรได้กวาดในเยสอบเพื่อหาเอาไว้ได้พวกยืมกับพงเทอร์นี่ตืบเตอร์เอาไว้ได้พวกชมกับพงเทอร์นี่ตืบเหมือนเขา
หายเพียกีฟนสันไปปกชงกับบ้านชูหายได้ลูกตาลือหลายสิ่งก็ควอดบ้านไปเชี่ยหายจากการปูเบียงปารีนี่สำคัญหายควอดเลิกตึกชัดไอ้ปู่ยังทื่อให้นางเพียกีฟนสันไปดอกไตเทียดแต่ชมมันเหมือนใจชูตีคนได้หนักนงตะโกสลัดซีสวัสดตะโกซีสวัสดประอ่องกับบ้านพญาซาบอกปู่ชมจมรุ่นเลิกตึกชัดถ้าเอาไว้แต่ปู่ยังกับปงทื่อนี่ก็จะเรื่องตำเต้าหายจะเรื่องได้ประกาศประชีมันทวีประหารมันฉบับฉบับให้เจ้าลูกตาเซินซานมันเหม็นเติมแต่คอนโทรลป่วยยืมในเป็นนิติก็ปัญได้มันได้บ้านลื้อโซ่ตัวเราสมได้ใจหยิมปีมวัดระบาดลูกตาเซินเสบียป่วยยืมจูกวัดมันแต่เกี่ยงบุญดอกติกองลูกตาเซินซานก็เม็นลูกตาลาวมองให้ได้เม็นมันดังได้ท่าปุกวัดชี้เนี่ยคอนโทรลปัญได้เลือกนี่ยืมบ้านแต่ชุบหรืออมปลหอมได้ได้เกี่ยวกับเพียกีหรือการสื่อสารได้ก็ปั้นดังแต่ความรู้ปนได้มันได้แต่ตัวร้อมเกาะคราวด้วยมือสมิงได้หลักการสื่อเสบียกดกันกระบาดมีเขาเฮ้ยกดในเยี่ยอมปีเอาไว้แต่บ้านได้ประดามปุยยืงไอ้ปุยยืงเราแต่เรียกซาสันเตพีบไอ้บ้านเรียกซาสันเตพีบไอ้บ้านขยมก่อนนะไปเดี๋ยวก่อนในเยี่ยขยมจีการเกิดบักขยมก่อนมันแผลจังเลยปนได้ขยมยืดแล้วกดจังตามจังถ้าสังคมขมายกลมอ้อยปัดบองอับเชียกระกลมอ้อยรถตามประกาศเคลียร์ตั้งประมาณผู้จำนวนบังหอผู้ป่วยยืมบ้านถอดตกหายกว่าท้าไอ้ผู้ยืมรู้โดยจมุ่ยสันติพีพัยสันติพีกาเปียโดยจับบ้านบ้านกาเปียโดยกาบังการปะปุ่เตาเชียบังการไอ้เมียนเรื่องมันปลอกอะไรจังมาเซมินกัดปลาถากัดสลับบัดเพลจิตหายปนิอายุก็ปราบเปลี่ยนจังก็ทักยมอายุ81โจ82เฮ้ยปีนี้ខ្ញុំអាចស្លាប់បាត់នៃចិត្តហើយអញ្ចឹងជាពាក្យមួយដែលយើងចង់បានណាបងសុតសូតអរុណរះមិនមែនយើងចង់ឲ្យគាត់ស្លាប់ប៉ុន្តែជាពាក្យមួយដែលពួកខ្ញុំយល់ថាអ្វីដែលពួកខ្ញុំធ្វើនេះគឺដួងវិញ្ញាណខណ្ឌមេតបទាំងឡាយមិនថាភិក្ខុលោកសឿនសានមិនថាភិក្ខុលោកហ៊ុនសែនលោកប៉ែនសវណ្ណมันท่าเพียกีกัมพูชีประชาธิปไตยหลบปลโปนเอียงสรีคิวสัมพรเพียกีฝุ่นสันไปเพียกีโมลีนากาเพียกีขมายประมาทประมองเพียกีขมายลมดอเพียกีขมายอิสระขมายอิสระเซียมขมายอิสระยุนหนึ่งขมายอิสระขมายเพียกีปริมากีนากระดอยเอาแต่เมียเนี่ยสนาหากีบกอบหนึ่งขนมหนึ่งสมตุตูลเนอร์กาโกรุปเกาสซาปีปุกยมปุกยมบันดังถากรุปเพียกีจังอ้อได้บ้านประยุทธ์คือคือมีเนี่ยสนาหาจีดชาวเนี่ยจีงเนี่ยกบฏจีดเนี่ยกบฏจีดแบบกอบเนื้อขนมเนี่ยสนาหาจีดคนใดเนี่ยสนาหาจีดก็กอบเนื้อขนมเนี่ยกบฏจีดได้โดยปัจจุบันจังมุนไตรละอ้อกับปิ้งมุนไตรกระให้มุนไตรกระก็กับปิ้งมุนไตรละอ้อได้ปุกกอดกับไอ้คือเนี่ยเต๋อวิ่งเต๋อมกวิจิเรื่องธรรมดาในการดักนอมปฏิได้มีประวัติในกราวอธิปุระบอบอริสวิจารุงธรรมดากอบันไดป่วยยังเชื่อถามมนตรีละอ้อเมียนเปรียบเชียงมนตรีอักเคราะห์เมดักน้อมนึงมนตรีขมายปัจจุบันปีวันมาภัยใบหนึ่งโจปีวันภัยบุญนี่คือมนตรีเมดักน้อมละอ้อละชาวเชียงมนตรีอักเคราะห์สมัยนั้นมนตรีอักเคราะห์นั่งกระดอยว่าไงนี่ในกระจังก็ไอ้ก้อนเหม็นจังทั่วเชียงมนตรีอักเคราะห์ก้อนดังถ้าก้อนเช็ดอ้อมนาชายก้อนเช็ดโจนิบอทายก้อนเช็ดสลับหายจังกวาดคลายก้นไปประปุ่นกลัวซาระบกวาดเถอเกลมเรียจังกวาดเถอแต่ริโรบมดชูบายดำไปแก่ก้อนเรื่องนี้เอาประเชียโปรดขมายตุกจัดปวกกวาดเอาประเชียโปรดขมายสลังไปประปุ่นก้นกลมกลัวซากวาดได้จังกวาดคำปรังไกลขลุ่นนี่หมดแรงกระมวยจำนวนก็คำปรังไกลขลุ่นได้บางปุ่นนี่เชี่ยมดชูบายเฮ้ยได้หมดแรงหล่อเมียนเอากระเชี่ยมหมดแรงกระปีเด็กชมรุมลึกจูนบางปุ่นฮะเอาไว้เด็กชมรุมเพิบมาสามีรุมเพิบต่อแต่เมนเทนខ្ញុំក៏មិននឹកស្មានថាបងប្អូនមកច្រើនខេតយ៉ាងនេះទេខ្ញុំយល់ថាតអ្នកជុំវិញភ្នំពេញមកបានហើយយ៉ាងច្រើនអ្នកកំពុងឆ្នាំកំពុងស្ពឺតកែវកណ្ដាលនេះកំពុងចាមនេះនៅជុំវិញភ្នំពេញមកហើយក៏មិននឹកស្មានថាអ្នកដែលយល់ថាมันអាចមកបានសោះបែរទៅជាមកបានទៀតអ្នកមានជំងឺប្រចាំកាយទាំងប្តីប្រពន្ធវាក៏មកដែរលូនក៏មកដែរជីម៉ូតូកង់3ជីម៉ូតូវងវែងផ្លូវរោតាផ្លូវមកមិនឃើញរោរហូតដល់ម៉ោង11អូម្នាក់ទៀតបើកឡានមកក្រោយគេពេលដែល
บองจันมาวิ่งนั่งสับกอดคืนลานบองกอดจิกตามบองมาเจอดอกตะขมายกอดทากอดโรออกมาเปลือกเฮ้ยกอดโรออกมาเปลือกไฮโรเหมือนคืนดอกมองดับมวยเอ้ดอกมองดับปีบองจันจะมองดับปีไฮมองดับปีบองกอดทาดอกตะอมตลอดตะวิ่งกอดจิกตามตั้งปีหน้าเมาส์กอดทาจิกจันปีสเปียนอักไลน์สเปียนมวยจวบยาอมจวบเจ็ดได้ยังไงอักไลน์สเปียนมวยยืนฉลองให้ยืนตลอดมาวิ่งจังมันเซลไม่ยังดังจะกอดเบาเธอไปนั่งรอคืนดูก็อย่างนาตีนะก็บันไดบางปูนนี่คือชื่อกำลังจัดดอมมุดดอมมุดตะเมนเทนหายเนี่ยคลาตัวตัวสมเพียรปีกรัวซาแต่คลาดกรัวซาเจแต่คลาดนี่คลาดนู่คลาดปะได้ประปุนครูนไอ้แต่โจปะนี่ปะนู่คลาดปะได้ประปุนกรมกรัวซาระบักลวนคลาดมาได้อะปุกระบักลวนใจเบาเกินู่ใบเตยเจียปุกกอดมาจุ่มเนี่ยก่อนยี่จังตะเพนก่อนยี่ปลูกใจรุมเพิ่มแต่ก่อนอาจมาโจร่วมในอินทิบาลอินช่างและปลูกชมจิตขมายเปิดแต่พวกยื่นมือเคยเนี่ยต้องออกนี่เบียนกำลังจัดตะจัดอย่างนี้เนี่ยต้องออกนี่ตลอดตัววิ่งบองใจมันสลัดเนี่ยต้องออกนี่ตลอดตัววิ่งเนี่ยต้องออกนี่โดยยิ่งปราบมนุษย์บุญกรรมเนี่ยบองโอนคำปรังสำเลียงมาชั่นน้ำนี่บองโอนดาวในยี่ปราบมนุษย์อ่อยบานเติมดอกเนี่ยขนมวยชั่นน้ำปวกชมคำปรังดาวในเย่ปราบมนุษย์ปีโรยเนี่ยขนมเหมือนชั่นน้ำปวกยื่นรวมขณีขนมจำน้ำปีโรยรูปนี่นู่ปวกยื่นหนึ่งอาจมีมนุษย์ปีปอนรูปเนปชั่นน้ำคอยปีมาชั่นน้ำคอยปีปอนรูปนี่ยื่นคำปรังในเย่ปราบมนุษย์ดอกเนี่ยปรามเนี่ยดอกเนี่ยเรียงครูนเด็ดปวกชมในบนตอนในเย่ปราบมนุษย์ปีโรยเนี่ยเด็ดนู่ปวกยื่นหนึ่งโรมนุษย์ปีเมินเนี่ยบานนู่ปีชั่นน้ำเด็ดปีเมินปีเมื่อเนี่ยชามปีป้อนมาเผยแผ่คอมปรังในเย่ในเย่จะมือมนุษย์ไอ้บ้านปรามตัดดอกเนี่ยขนมเนี่ยที่บองโอนสักได้สังคมคือยื่นบกระหูท้ายนู่ยื่นหนึ่งอาจเอาปีป้อนมาเผยแบบมวยมีนมนุษย์ระหูดับปีแสนเนี่ยอาจดาวสายกันปูเพียงปารีบ้านอาจดาวในเย่กันปูเพียงปารีบ้านโดยหลบปะปั้นแต่ละปูแคนชนนั่นละปูปะปั้นละปูแคนชนบันดอกประปุ่นบันดอกโกนอย่างนี้ให้ในเย่จะมวยเนี่ยจัดคางอย่างนี้นู่นลูกปูอาจจะโรมนู่นบ้านปรามเนี่ยขนมบุยพุ่มชั่งคอยมนู่นอาจปูอาจจะโรบ้านผมเปิลเนี่ยขนมบุยพุ่มชั่งคอยเจี๊ยปูหนึ่งอาจจะโรมนู่นดอกเนี่ยขนมบุยพุ่มหายกาได้เติมในเยี่ยจมวยกาวักฮัตเซลสมาธิปัญญาหรือปูหนึ่งคลั่งกาวักฮัตโซเจปุลิหรือปูหนึ่งคลั่งบองสรุนกาวักฮัตหรือเบียมในกาฟูหรือเนี่ยต่างออกเนี่ยรถแต่คลั่งปีป้อนมาเพย์ผมเปิลนู่นบองโอนปีปีแซนเนี่ยลางหรือดอกปีเลียนเนี่ยได้แก้สายกันผมเพียงฝ่ารีได้อ้ายเปล่าปะแค่กลมนิดระบักรุนไอ้เราอมเจียสเมตานิมินาวีจังมาซ่อนไว้นี่มันทำแต่เนี่ยได้บ้านโมกดอลประมาณเจียปีรอยรูปนิตีขมายตูเตียงไปหุบโลกบานมือช่องก็มันนึกสมานธาเนี่ยมือที่นู่นโดยเจียจุ่ยชัดเจียงพวกช่องแต่เตียปุกชมสาระบองสูบบองโลนสาระบองสูบโอนโอนในจีปอนในกระเรชมสมานแต่ผู้กวาดสับสับบันแต่กอดอวุลยกไม่นี่ช่วยกาชโชมันจังจีบุโอนโอนในจีปอนในกระเรในไทยหนึ่งในบารังผู้กวาดใบเตยเชียนยี่เปี้ยได้ผู้ขยมสับในปีสับตัวจีบุโอนซึนเสียสับมันตอนหนึ่งยุลตะพองผู้กวาดแก่ปลาปลาเปี้ยแตงไล่ได้กอดสับยุลตัวใบจีนเอาชงายคือการได้กอดมือคืนจุ่มรุ่งในกาได้แล้วพวกยื่นมาจูบจุ่มเนียมาเนี่ยมาเนี่ยเจนลอยเรียงครวนหอบใบเรียงครวนเฉลียดชบกางเงียชบเทอกางเงียมวยทั้งไงปีทั้งไงจี้มาโตจี้ลานเจนปีแคทไงชงไงหมกดอลจำนายลอยครวนไอ้เฮ้ยจำนายกำลังอยู่เชียงครวนไอ้จำนายเปี่ยสำใดครวนไอ้จำนายครุบสอบแบบยางแต่เปี้ยได้เข้มตัวบ้านหยกมิงปีโปนโปนในกรีในญี่ปุ่นในไทยหนึ่งบองในบารังเอาไว้ในเนี่ยทางออกนี่บ้านในยีนู่คือจำรังเมาเชนแต่เปี้ยมุ้ยปุ่ยยืงเปี้ยมุ้ยนู่คือซองคุณจีดวิงปุ่ยยืงหอบหรือบาดจีดอยู่หายรู้เนอะกาปีปูไม้เออไม้หรือบาดยืงใครอันนั้นคุณระบาดจีระบาดยืงจำไม่เอายืงหรอ
ยังยืนกายปีไม่เอาดอกบายยืงยืงแต่ตัวคนปีจีดไม่เอายืงช่วยการเงินโรซีจำชีวิตในเรื่องใดขมายยังจังจีดดอกบายยืงจีดเนี่ยก็เอาละห้าเอายืงยืงแต่ตัวปีจีดเตียดไม่ยืงเอายืงครัวซายยืงอนาจีบาตายยีมาได้มีดอกบายยืงเอาปุกมีดอกบายยืงในยีขมายได้ยืงคือยืงแต่ตัวคนปีจีดเตียดโยผีซาขมายมาในยียืงมองการทำเนียบทำนองวิธีบอลโจชั่มบอลจุ่มบอลอมตุกไงมุนยืงเปล่าสแตะประไปนี่ตุ่มเลียมตุ่มหลอกขมายยืงตัวคนไปโดนตามาทีดได้ยืงปราบปราโนซัมไปได้อุปกรณ์ประไปนี่ตุ่มเลียมตุ่มหลอกโดนตาฉันเนี่ยทั้งอ้อขี้เนี่ยมาเซอร์มิงสารบมาวิ่งบองแจมสารัดกูเนี่ยทั้งอ้อขี้เนี่ยบ้านบองหายท่าตาขยมเมาจังบานไอปีเจียตีดดาวเป้มาเลียเด็กชมสองคนจีดให้ฉันให้บ้านจีเนี่ยทั้งอ้อขี้เนี่ยท่าอัดมาควาทั้งพยมใจเลยอ๋อจ้านาคีซานตั้งปีกับปงเศร้าบอกดอนดิให้เนี่ยคลาสเจนวิเซียมเรียบเมากระดาษเทียดเนี่ยเจนวิเซียมเรียบเมาเมาดับมวยยุบมาเซลมาเซลเป็นไงดำใบหมดดอลพนมปิ้งปลาลมลังเมาแผลเมาปมวยปลาลมปมวยเฉลี่ยเนี่ยโรซี่เมนโดจีเนี่ยเธอกลางเงี้ยกรมหุ่นได้จังสมกิจชุบเป็นไงบ้านเนี่ยโรซี่เธอจะเมาอีกช่องจังเนี่ยบ้านบังห้างขาตาขยมนึกอังเกียมเชียดระหดอเชียดระเลี่ยดอลปีน่าดอลปีมาเลียเด็กชมตรสองคนจีดจังมาซัลไม่นี่เนี่ยต้องเอาคนนี้บอกให้ตึกชัดดอกอ้าจ้าเอาไปพุกลูกปริญจูจัดได้ให้เมียนบองปลอมมาเนี่ยได้เจอโกนจังจำหรือบอลลูกาสุนสุเบียก็ควัดปลาเปียพิเศษก็ปลาเปียถาบายยื่นจังกาเปียขมายยื่นเท่ากาเปียครูนแองปลุกครูนแองจีดขมายให้บอกจังกาเปียครูนแองบอลซัดครูนแองเท่าจีดขมายยืนเต้าจำถาช่วยขมายบ้านลูกตาแต่กันสลับแผลบ่าวครูนไอ้เหมือนกันสลับแผลที่ช่วยครูนไอ้เหมือนบ้านบ่าวช่วยครูนไอ้เหมือนบ้านก็ช่วยขมายเหมือนบ้านที่ผิวปูยืนจิตขมายบ่าวยืนจิตขมายผักสระจังยืนจิตขมายผักสระเฮ้ยมันเหม็นเต้ายืนยืนจิตขมายผักสระเต้าสวังยุ่นยืนจิตขมายผักเสียเต้าสวังจันสวังอเมริกันผักสวังแผงสวังเสียมที่ยืนจิตขมายผักเสียสวังขมายจังมาเยอะมันช่วยครูนายบานเต้ตายื่นจะช่วยเชียดยังไม่บอกหมดดูเช่นนี้นี่คือจะกล้าพอดอลกำลังเช็ดได้พวกยื่นบานตัวตัวปีตะโกนเซินกุยบันไทยเตี้ยมาสมัยสภาพวงกระทายจะกล้าจูนเชียกำลังเช็ดจูนบอมโอนแบบพนักงานบอมโอนดังทำมาสมัยเนี่ยต่างออกนี่มันบานโจรวมต่างออกอะไรเจ้าพนักสตาร์มาสมัยพวกชมบานใส่ตัววิดีโอนั่นคือมังไงวะละเงียดทำวะละเงียดคือเราต้องมองปีเป็นลมมองผมเปิดกระลาเราโฮดดอนมองปีจงมองโอนจะสตาร์วิดีโอนั่งมาเซอร์มิงได้เมียนลูกตาเซินเสบียเมียนบอมโบทักจะล้อมมันลูกตาเซินซานเราให้คือเจี๊ยกโอนชบองเราบอกลูกตาเซินซานลูกตาเซินเสบียนั่งโอนชบองเราบอกลูกตาเซินซานนะในรูตีลูกตาเซินซานบานจะเจี๊ยดีจะลูกอ๋อมาเผยใบชนะไหมตอนสุดที่เราสมโจดอลเป็นปุ่มเพียงปาริแต่มาร้องสมัยการปฏิบัติธรรมบองนั่งเตอร์ปฏิไทยนึงประกาศในจงเมาสมชื่อจ้ะบองโพนด้วยใช่ไหมมันต่อติดเนื้อน้องกาบอสไตคลมซากระปุ่มเพียงสอนกระเทียบติดรองปาริก็มีจูนจุ่มเพียงจงเมาได้นี่ก็คือไอ้ซากระปุ่มเพียงในปีดำนาสไตอยู่ใบรวมไว้ในจุ่มโลกันปุ่ยจีมาเพย์ไปตุลาเมื่อปอนกรมอุนโดยเกาสมุยบอบโอนาได้ประกาศเอกสารนี้ส่งตำแหน่งตำรวจบกโรคเลขบอบิจัดตัวเป็นมาดองทำไมบ้านงานเอกสารนี้ชูนบอบโอนนะได้นี่จะเอกสารได้ปุ่ยบ้านคือกาบปุ่มสายโดยมีการถอดล็อกจนปิดบับดาวโดยเฉพาะนี่คือจีอุปสมบูรณ์ทีมวยพีระกิจโรบอัญญาโทบันดอกอาสันองกาสหประชาชาติในกัมพูชาฮาวกัตถาอุนตะในขนมจุ่มในจุ่มปูโคกาบอชนาทกาจุจีนี่มกดอลจุ่มในจีบใบชิมโซมันเจได้ทาจุ่มปูโคในยามปีกาบอชนาทนี่คือสถิติยุทธศาสตร์สำหรับโกจูบอในขนมกาจุจีโกจูบอจองก่อสร้างสนาได้โกจูบอจองไอกระดีจองอับเชียกรัดคือโยกมรู้จุ่มปูโคเตือนหนังกาบอชนาวจ้ะ
โดยจุดในที่บ่อยคือจะจุดในได้ประโยชน์บานมาตัวการบอกสลายใจในตอนนั้นคือบ่อยขนมการอนุวัติในการตัวตัวคอเตอร์โรบักล้วนขนมดำเนินการบอกชนะสถิอำนาจบัตรหลวงโรบอนตะรวมมีนโดยต่อตัวนี้กูตัดแต่งหนึ่งอนุวัติกรรมวิธีบุยอบรมดอลเนี่ยบอชนาทรวมยินติดถาผีบเตียงอ๋อในกาบอชนาทดำใบกวนตรูดอลดำนากาบอชนาทยิ่งกระทักอะไรนี่คือไงมนก็บานบันเจะเทตันจมวยนังตาโกจูบอเธอถือไอ้ตามรูปมนได้อุนตะบานบันจัลยังยังอาจูดอลจมวยบุยทิศคือเตตันนังจมวยโคตัดแต่งหนึ่งอนุวัตประปอนจอชมัวเนี่ยบัชนาทมุ้ยได้เจียดำหน้ากาตีมุ้ยในดำหน้ากาบัชนาทดำใบทีนี้เอาเนี่ยได้เงินสดบัชนาทมีนเอากาตีจอชมัวหนึ่งรีบจำต่อตัวทีสเนอบัญชีจอชมัวเนี่ยบัชนาทได้บานบังเจ้าหายจังมักดอลกาบอสไรน้องจำเลยบอมโอนจะจ้องบ้านสื่อเพื่อการปรุงเปลี่ยนสันแต่เพียบติกรงปารีบอมโอนสอเซเลตูโรซาประบอบบอมโอนในที่นี้เป็นนักลังเป็นพ่องบนหนึ่งบังฮอนะนำมาอย่าบอมโอนคอลเตอร์เฮ้ยดัชมูไคต์นั่งชมูโปรตีสแต่บอมโอนนู้ดนำมาอย่าบอมโอนบ้านดังขนงกาพยาซาในขนงกาคอลเตอร์ถ้าตาบอมโอนในประเทศนาในแคนาเราไม่ป่วยยืมไอพี่ยาวสะพอยจูนบอมโอนบานวิพีกระเตียนสะพอยกระโปรงเพียงปารีประมวยปวนเรียลเราไม่ปลุกยมโยมบอกปุ่มเหมือนต่อปุ่มสะพอยนี่เหมือนกุปีที่นั่นคือบอกปุ่มปลุกกุปีไปฉาบระลุระลึงให้ฉาบระลุจังปลุกยมกระทาจีกาจำนายกาปิมุนออประหะประหะที่นี่ตีแต่ป่วยยืมก็สมัยบอกปุ่มอะไรนี่ยืมใจจดอ๋อที่ไทยนะปลุกยมเถอะบอกปุ่มเหมือนไทม์ที่ไทยตามแต่ดังบอกปุ่มกาปีปีใครมุ่นอ่ะแล้วคือใจออกจากมาปอนกับบาลก็ตื้อปีใบใครนี่คือผู้ยืงใจบานชนะออกประหารจิตตุงมาแค่ปรามรวยเตอร์ประมวยรวยกับบาลจังปีใครออกพายมาปอนกับบาลจังจิตตุ่มหุ่มชราอันบอมโอนเราจำได้ถ้าผู้ขยมคืออดมินประไคอดมินบอมโอนาปลอประไคไอผู้ขยมตีอดมินองกาหน้าจูลผู้ขยมก้าวก็มีนปฏิหน้าจูลผู้ขยมก้าวได้นอนหน้าแต่จูลมันดูออยมากาปีตักได้ยังจังกันตะการบอมโอนเรียนชงอลิมะมีนเกมมาจูลผู้ชมออยมากาปีตักได้มีนจังได้บางมีนจังอ้อชาแล้วไปเตะจามก็ออยกิจูลได้มั้งดำไปกาปีจามไปแต่สู้จนเจ็ดจามพ้องกาปีตักได้ต้องออยจามพรั่งบานไอกาปีตักได้บ้านมันเหม็นนะจูลจามบ้านนี่อ้าวเถอะเนี่ยได้จูลจามคือปวดจามนั่งไงดึกผู้ชมจังเนี่ยได้จูลผู้ชมคือประชีพปวดขมายนั่งไงอุติหอผู้ยืนเตือนนะพวกกอดอ้อยบายยืนหูมันนั่งจัดตุกใส่จูเลยตุบใบประยาวก็ได้ผู้ชมเตือนนะพวกกอดอ้อยเตะผู้ชมเด็กนั่งหายจัดตุกใส่จูเลยจัดตุกใส่จูเลยครับเมียนบองปองคละได้เนื้อเนื้อกระเรนะปองปองเนื้อกระเรกอดซ้ำใจมันยันติดมันยันติดดำใบไอ้ผู้ยืนบานจะสั่งนี่หายจัดตุกใส่จูเลยจัดตุกใส่จูเลยตุบใบประยาวก็ได้ก็ปนนั่งยมจังยี่จูนี่คือยืนจูบังการชื่อสถาบันองกาบังการเชื่อกันนะป่านนโยบายเกี่ยวกับประแค่หรือก็บังการตัวเชื่อมมันไรเกี่ยวกับประแค่แต่กาปีจีดอันนั้นบางอย่างได้ช่วยแต่ผู้ยืงนี่อัตราบางน่าช่วยนะอะไรส่งมาต่อเอาไว้เด็กช่วงช่างไอ้สุพีช่วยเป็นเจ้าเลยซาแต่เว็บช่วยอัพนี่ในจมูกโกในจมูกโคได้เมียนจมหนึ่งตีใบโกนี่คือตรองจมหนึ่งแต่ตันหนึ่งอุนตะตัวบรรดาบรรดาอารมณ์ปูรัดขมายเอาคลายตัวเชื่อมมาจับจูบเวสนาในโยบายบอกหนึ่งยี่อ้ออยากปีทั้งไงสุพีอาจับโยมวยหน้าได้จีจมลึกสำคัญในสุพีโยธาอุนตะเถอะกัดตาปกัยอุนตะตัวอารมณ์ปูรัดอัมปีกัดตาปกัยปูรัดตาการอารมณ์เอาไว้คลาได้อุนตะตัวทื่อดอกปูรัดสมจืดน้องจมลึกโคนี่คือก็จบเปียปอนน้องจมลึกโคนั่งได้จังคิมสมชลัยในสมนุนีถ้าตาอุนตะเมียนกัตตาปะกะอบรมเอาไว้คละดอลประเจียปวรวัด
អ្វីដែលខ្ញុំគិតថាអូនតាអាចអប់រំដល់ប្រជាពលរដ្ឋហ្នឹងខ្ញុំសូមលើកយក3ចំណុចចំណុចធំនិងជាចំណុចដ៏សំខាន់ទី1គឺអូនតាត្រូវតែអប់រំតេតិនជាមួយនឹងច្បាប់សិទ្ធិមនុស្សព្រោះជារឿងសំខាន់ណាស់នៅពេលដែលខ្មែរនៅក្នុងដំណាក់កាលអន្តរកាលហ្នឹងគឺបំលែងពីការធ្លាប់ដឹកនាំតាមបែបកុម្មុយនីសផ្ដាច់ការសក្តិភូមិហើយមកដឹកនាំតាមបែបប្រជាធិបតេយ្យចឹងរឿងដែលពលរដ្ឋខ្មែរមុននឹងថាទៅបោះឆ្នោតឲ្យគណៈបកណានោះគឺត្រូវស្គាល់សិទ្ធិអំណាចរបស់ខ្លួននេះជារឿងសំខាន់ណាស់បើមិនដូច្នោះទេវោវោគឺនាំទៅឬក៏មេដឹកនាំប្រជាពិធនោះអាចទៅជាដឹកនាំតាមបែបកុម្មុយនីសផ្ដាច់ការសក្តិភូមិវិញបន្ទាប់ពីថាមានការបោះឆ្នោតហើយអញ្ចឹងអន្តរធរធ្វើគឺការអប់រំសិទ្ធិអំណាចដល់ពលរដ្ឋដែល SNT នៅពេលនោះបានចុះសេចក្តីបានទៅលើច្បាប់សិទ្ធិមនុស្សសូមបងប្អូនមើលសៀវភៅមួយឈ្មោះច្បាប់សិទ្ធិមនុស្សកម្ពុជាយើងមិនបានយកមកទៀតហើយសូមចាស់ជាមែនអត់ទេយកពីបងប្អូនថ្ងៃដែរយើងជួបបងប្អូនថាកូពីអស់ហើយនៅមកខ້ອຍមកទៀតអញ្ចឹងពួរច្បាប់សិទ្ធិមនុស្សដែល SNC បានចុះសេចក្តីបានគឺជាអ្វីដែលអូនតាត្រូវយកច្បាប់សិទ្ធិមនុស្សយកមកអប់រំផ្សព្វផ្សាយដល់ប្រជាពលរដ្ឋអញ្ចឹងខ្ញុំសូមឲ្យបងប្អូនរកសៀវភៅមួយឈ្មោះថាសិទ្ធិមនុស្សកម្ពុជាគឺជាច្បាប់សិទ្ធិមនុស្សទាំងអស់ដែលបើយើងនិយាយពីបច្ចុប្បន្នថាខ្មែរគឺចុះសេចក្តីបានទៅលើច្បាប់សិទ្ធិមនុស្សហ្នឹងទី2ដែលខ្ញុំគិតថាជាកត្តាសំខាន់ហើយចាប់បាននៅអ្វីដែលបានបកស្រាយរយៈពេល3ថ្ងៃចុងក្រោយនេះគឺការដែលអ៊ុនតាក់ត្រូវតែអប់រំឲ្យពលរដ្ឋចេះដឹងយល់អំពីច្បាប់រដ្ឋធម្មនុញ្ញជាច្បាប់មេនៃការយកមកនៃការដឹកនាំជាតិអញ្ចឹងគឺអ៊ុនតាក់ត្រូវតែអប់រំដល់ពលរដ្ឋឲ្យចេះច្បាប់សិទ្ធិមនុស្សសំដៅច្បាប់រដ្ឋធម្មនុញ្ញទី3ដែលខ្ញុំគិតថាអ្វីដែលអ៊ុនតាក់ត្រូវធ្វើគឺការដែលត្រូវបង្រៀនឲ្យពលរដ្ឋគឺជាពលរដ្ឋដែលចេះបង្កើតបញ្ជីសំណួរនិងចេះប្តឹងប្តល់ទាមទារនិងតវ៉ាมันអាចឲ្យពលរដ្ឋបារោសង្គ្រាមយកទៅបំផ្លាញនៅជនណានៅបេក្ខជននៅបកណាដែលខ្លួនមិនពេញចិត្តឬក៏គិតថាមកសម្លុតគំរាមកំហែងនឹងមានអំពើពុករលួយទេគឺត្រូវតែប្រើអាវុធដែរជាអាវុធតាមបែបប្រជាធិបតេយ្យគឺក្បួនសុចិពលិដែលជាក្បួនបំបែករនាំងកុម្មុយនីសផ្ដាច់ការសក្តិភូមិបូកជាមួយនឹងក្បួនការប្រើប្រាស់វិធីសាស្ត្រនៃការបដិងផ្ដាល់ទៀមទានិងតវ៉ាពុះសុទ្ធតែជាធាតនៃការដឹកនាំតាមបែបប្រជាធិបតេយ្យសេរីពហុបកអញ្ចឹងនេះគឺជាចំណុចទាំង3ដែលខ្ញុំគិតថារយៈពេល3ថ្ងៃចុងក្រោយនេះគឺបានរំលឹកយកនៅចំណុចនេះហើយនឹងរហូតដល់បញ្ជាក់ថាអ៊ុនរហូតដល់បញ្ជាក់ថាគោជោបបច្ចុប្បន្នបើចង់ឲ្យគោជោបคล้ายទៅជាគោជោបដែរមានកិត្តិយសមានសេចក្តីថ្លៃថ្នូរឯករាជ្យអភិក្រិតហើយមិនត្រូវបន្សល់គេឈ្មោះដល់អាសោចសម្រាប់ទឹកដីនេះគឺគោជោបត្រូវយកក្បួនឬក៏យកគំរូដែរអ៊ុនតាក់បានរៀបចំធ្វើបងប្អូនខ្ញុំសូមបញ្ជាក់កន្លឹះខ្លីៗតែបងប្អូនកត់ណាបានឥឡូវកំពុងរវល់ធ្វើការងារក៏រវល់ទៅចោះប៉ុន្តែចប់អាចស្ដាប់ឡើងវិញព្រោះគ្នាទាំងអស់នេះទៅពេលដែលខ្ញុំបញ្យល់ទៅមុខទៀតនឹងលែងបានត្រឡប់មកវិញអញ្ចឹងហើយបានជាជួនកាលខ្ញុំជ្រុំ3 4ថ្ងៃជាប់គ្នាព្រោះរឿងវាជារឿងអាយុជីវិតជាតិវាជាសង្ខាររបស់ជាតិបើកាលណាពួកយើងចេះនៅរបស់នេះកោជោបរបស់ខ្មែរលែងជាអាយ៉ងរបស់បរទេសហើយបងវួនបូរាបងឈៀងរុស្ស៊ីណាចង់បានសិភៅសរសេរលេខទូរស័ព្ទឈ្មោះខេត្តហើយនិងប្រទេសដែលបងប្អូនកំពុងរស់នៅដើម្បីអាចឲ្យបងប្អូនតាក់ទងទៅបងប្អូនណាឥឡូវខ្ញុំបានឲ្យបងប្អូនមកចូលមើលដើម្បី print screen លេខទូរស័ព្ទរបស់ទុកមុននឹងចុចបង្ហោះមកបញ្ជាក់ឲ្យច្បាស់ថាលេខនឹងប្រកាសហើយណាជួនកាលយើងវាយច្រឡំដៃតិចទៅនោះខុសខលទៅគេបងប្អូននៅក្នុងឃ្លាដែលសរសេរនៅក្នុងជំពូកខ
จำนวนตีใบโก้ได้สเซอมปีอุนตะเตาตะไตหนึ่งอันวัดกรรมวิธีอบรมดอลเนี่ยบอชนาทมวยเมียนตะตะเพียบแตงอบรมดอลเนี่ยบอชนาทรวมเมียนตะตะเพียบแตงอ้อในกาบอชนาทดำใบความตัวดอลดำนาคาบอชนาทน้องโอนปัญญากะในกาบอชนาทเคลียร์ตรงอ้อนี่บออ่านให้สายมุ้ยมุ้ยพวกชมทรอปสายตั้งปีเปียตั้งปีเวียก็อ่อนยะเปลจุดประมุ้ยโดยทั้งไงจังยมมันสายเปียหลังเวงเวียก็หลังเวงเต้นนะเปียนี่มุ้ยนี่มุ้ยมาอธิปุระเอาไว้เดี๋ยวชมจองไปแจกในขนมนี้คือการตัดเต้นหนึ่งการวัดกรรมวิธีมุ้ยอบรมต่อเนี่ยบอชนาตาอุนตะตัดเต้นไออบรมไอตอนไปเจียปวดขมายยมส้มหลุมเล็กบองโอนใบกันลื้อจำอ่อยเจ็ดดำใบโจรวมกาเปียมุนไรโกโจบอกไม่เอาตาหมาโรพลื้อเร่อคือยืมบัชนาทจวบปะนะก็ปะนั่งเจียปะขมาได้ยืมบัชนาทจวบปะนะก็ปะนั่งตัวใบเจียเหม็นขมาก็ได้ก็มกดักน้องปฏิกรรมไปเจียกาเปียประหยัดปวดได้กาเปียตักได้กาพีอัฐปไตไอกระดิ่งสั่นแต่สกสั่นแต่พิบจิตทำไมหายไทยดาซากาพีบานเตียดบองดารายจันบองดารายจันบองจ้องสเซไอสเซอายุติมอกสเซเมียนขันผองบองดารายจันบองจ้องสเซพีไอบองจ้องสเซท้าปุยยืงมันไปคอมพลังปุ่นยุลปูรัดขมายเอาเจ็ดฉบับตีตกฉบับเจ้าเตอร์ตาบ้องจ้องทุเซมีนบ่มนองเออแล้วเชื่อมส้มเหมือนต่ออาไว้เดี๋ยวอุนตะเราทั่วดมบงกีคือกาบังการกรรมวิธีอบรมดอกปูรัดขมายอมปีสุดอมนาจปูรัดขมายได้บันใจเนื้อขนมกติกาสัญญาอันตรายชีวิตใจเป็นสุดปวดสุดอยู่ใบสังคมเศรษฐกิจแบบวัฏวะหนึ่งบาปสถิตมนุษย์เชื่อสกอลได้รถทาผิบาขมายเนื้อเป็นนุ่งดมนางดอกเอสันซีบันโจเสจ่าบันเนื้อชนะมาป้อนประมูลโดยการสปีตตัวโยกเนื้อบาปสถิตมนุษย์อันตรายชีวิตนี่ขนมกาอ้อยอุ่นตะโยกบาปกติกาสัญญาอันตรายชีวิตยกตัวเอายกตัวบังฮัดบังเรียนประเจี๊ยปวดขมายเนี่ยมันอยู่เองแก่งหายแก่งบาดหายเนาะแล้วผมสมต่อที่เอาคืนแก่งขังขยมสังคมทำมันแก่งกรุบเนียปีได้อุ่นตะเตาแต่บันโดบันดาลอบรมเอาปูรัดขมายคลายได้ยังไม่จ้าชูกับเวสนาในยุบายนี่คืออุนตะเตาไตเรียบช่อมบันโดมันดาลจนเพียคล้วนจนปรับโดตีกันไรหนึ่งปูรัดขมายตูเตอร์บองแจมสารัดพอนยินจันดาเอาปูรัดขมายก้อนดังยุลอมปีคณะปะในยุบายแต่งลายปูช่วยเจียมจ้าชูกับเวสนาในยุบายโอนใส่เนียงบองเสื้อนองโก้ไดรเวอร์คืออุนตะเราบองเรียนปราชีพปราชมาเอาสกอลท่าเต้าไปกระจุนเราบอกกันนะปะในมวยในมวยเชียร์เราหนาคลาเมาปีนาประวัติรูปเราบอกไปกระจุนได้กันนะปะในมวยในมวยตามเราแยกกันนะปะในมวยในมวยเราบองห้างประวัติได้ไปกระจุนเราบอกล้วนเอาไปโปรเจกต์ปูรัดบานเจ็บบานดังบานยุลนี่คือจะกระทำการบ๊อบคนตาอบรมปูรัดขมายเอายุลมันเหม็นเอาไปปูรัดขมายสกอตแต่ไม่ปะตีคนตามันเหม็นดาวบังเรียนปูรัดขมายเอาสกอตแต่ไม่ปะตีปูรัดขมายเอาสกอตดมนางเรียได้ขลุ่นดังปัสนาเอาตู้ใบจิการเรียบจำเด็กน้องเกิดปมเรียงปารีดมเรื่อยการเรียบจำการปัสนาตามแบบสามามาคือปัสนาไอปะปนตายอุนตะเหมือนบ้านบังเรียนอัมพี
เมปะเต้อนตาอบรมดาวปูรัดขมายอมปีไปขจุนดำนางเรียงในปะในมวยในมวยในโกโจบอกลัวโยกมรู้นั่งแมนโกโจบอเอาแต่เคยเอาแต่คณะปะปล่อยชีจุนเมนลูกคนแสนดักนอมเต้บานเอ้ยโกโจบอจะเจนปีดำนางเต้นั่งมันหาแต่โกโจบอตีหาแต่ชแก่บมราหาท่าย่องหาท่าพวกกบจีดเขาแมนเจเต้นนะจงขวานเอายุลท่าไปหาชแก่กูเนี่ยมันบ้านฟื้นการเงียเชี่ยวมันได้โกโจบอบอกโกโจบอเธอบังเรียนโฟรัดเอาสกอร์ถ้าไปกับจุนน้ำนางดีเราบอกปะกอคอโกโคงโอแขนปัดน้ำมองเต้าไปกับจุนมาไปนาคลาประวัติรู้กี่ยังไหมสมมติพ่อชนะได้แต่พวกที่บังการในขนมแคดบัดน้ำบองนั่งเฟยคลังจังปะกอคอโกโคงโอโกโจบอเธอบังเรียนแม่นายผู้รัฐโรครุนไอ้เจ้ผู้รัฐโรครุนไอ้อย่างนี้คือจะเอาไปแต่เชี่ยฉันจะรับผู้ยื่นก็ปัญไตเนี่ยไอ้เจ้าโกโจบอเนี่ยไอ้ก็จะเนี่ยบังเรียนผู้รัฐอัมพีเรื่องนั่งครั้งแกจมเบี้ยปาริเกสเซ่ถ้าอุนตะเธออบรมบนดงบนด้าเราผู้รัฐอัมพีปาริยากาในก้าวประชาดอมนาการในก้าวประชามันแม่นเอาบังเรียนท่าบังเรียนอัมพีเมปะเต้ครั้งกระโจมเบี้ยปารีเอาจะเซนเจปีเมปะแม่นรับมือดอกนี่สวีดูอ่านหน่อยบอกปนพลื้อเพลงตากระโจมเบี้ยปารีปนตะอบรมโปรดเอาสควอเมปะแม่นอ่านเอาบอกปนสาดดิมะบอกปนยำส้มถือการอ่านในขนมจุ่มในจุ่มปูโคกับอัชนาทในขนมตุ่มปัวมีรอยเกาสบใบใบในขนมกาอนุวัตในการตัวตู้ข้อเตลรูบักล้วนขนองดำเนินการบอชนาสิทธิอำนาจบักล้วนรบบอกอนตักรวมมีนโดยต่อเติมนี้ตะแตงนึงบองก้ากำวิธีมุ้ยอบรมดอลเนบอชนาสรวมมีนติดถับเพียบเตียงอ๋อในการบอชนาดำบ๋ยความตรู้ดอลดำนาคาบอชนาวแต่แต่ยังอันวัดประปวนจะชมเนี่ยบอชนาวมวยได้จีดำนาคาซีมวยในดำนาคาบอชนาวดำใบที่นี่เอาเนี่ยได้มีนเสร็จบอชนาวมีนเอากาเนื้อเตยจะชมหนึ่งเรียบจอมต่อตัวทิศเนื้อบัญชีจะชมเนี่ยบอชนาวได้บานบัญชีหายจ้ะจังเนี่ยครั้งจำในโก้ท่าแต่นั่งอนุวัตกรรมวิธีอบรมวยดอลเนี่ยบอชนาวเนี่ยวิ่งสถาเพียบเถียงอ้อในกาบอชนาวจังนี่ซ้อมเป็นเจ้าท้าโกโจบอคือบังเรียนคืออบรมประเชียวปรวัติทำไมเอาเช่ดำนากาบอชนาวมันแม่นบังเรียนเอาสกอร์แต่ไม่ปะบานหายตีมันแม่นเอาแต่อ้ามโกนโยบายปะให้ไปรั่วซามไซฟับจุ่มน้อยชายบอกอ๋อจ่าตี้ผัวยื่นบอชนาทเจียสมามาตกับเปิดแม่นแต่กี่ดมเร่อเอาโกจูบ่อไปนู่คืออุตตะคืออบรมปูรัดอสกอลดมนาคาปะระยะกะในขาบอชนาทไอ้ออดเกิดอบรมดูซีเดซีเดมันซ้ำทุกอย่างโกจูบ่อซะแกน่ะกามาธิกาจีดนะเรียบจำกับอาชาวชื่อจำอังชื่อละอังไพ่หมองชื่อไม่จกจังพี่ดำไหนแต่กลมเนื้อซีแผลไข่ขมายขมาเกคลาสิมือเรียนเฟอร์จีเหมือนดูอะไรดังกระไรดีมั้งใช่ขมาเกคลาสิครูนายเฟอร์จีเหมือนไรโกโจบอลเตอร์ซีเตอร์บางลุยไปได้เนี่ยคลาสนั่งคือตอนไงตอนไข่นั่งเตอร์บางลุยดับมือเฟอร์การเงียไปได้โจรวมเฟอร์จีเนี่ยสังเกตการไอ้โกโจบอนั่งแจ็คมาเกดิเธอบ้านกี่ห้าวท้าปู่อาขบอดจีดจังแจ็คมาเกดิเธอบ้านทำไมปัจจุบันตัวใบจีเมียนดะเซอร์เหมือนเซอร์เฮียนอีเย่คนใต้อนาคตตื้นเนี่ยในปัจจุบันนั่งกี่ท้าปู่อาเหมือนไรโกโจบออะไรเกิดเมื่อแต่ซ้ำดิได้ครูนชวบช่วยจีจนขบอดจีดมาชีวิตเราเราสลับหายพโนนั่งกี่ห้าวด่านนี้พโนปู่อาขบอดจีดอังการนะด้วยกี่หายแต่ปูอักบาดเจ็บดอกเปย์กลับหายกี่นาหักบาดเจ็บดอกเปย์หายกี่ท่านเดียปูจังอ่ะมาตะโกนนั่งเออเวียนไม่เวียนปูอักบาดเจ็บเตะจังไม่เออเวียนปูอักบาดเจ็บเตะโจ้ดิซ้ำดิชื่นจังเนี่ยมินดารีจังเอาไปเด็กยิ้มจังไปแจกสายจิตไป
คือที่ใบนาทีมวยก็อังกาสะปล่อยจีจีอุนจะคืออบรมอัมพีฉบับบอชนาทแต่งไล่เชื่อไปใช้ฉบับกติกาสัญญาใส่บิดสุดนู่สุดนโยบายสุดสังคมเศรษฐกิจแบบทัวร์ระบบปูรัดตีปีคือเถิดใจบรรดาบรรดาปูรัดสควอตไปกับจนหนีมวยหนีมวยระบบปะได้โชว์ชมวยบอชนาทมีการอบรมที่ใบบอมโอนคืออบรมอัมพีขบวนประดังรอเตรียมที่ต่อมาอุนจะบองเรียนปูรัดทำเอาเมียนเพียบมันปลอกอะไรใดนาคือเถิดใจประดังมันแม่นไปดับปูรัดมินเคยเรื่องมันปลอกอะไรปูรัดลำปาดิปูนใส่เนียงใส่เนียงคือน้องกาเอาปูนปูรัดเกี่ยวเอาปูนปูรัดเอาใจประดังเอาเรียนประดังทำเอาเมียนเพียบมันปลอกอะไรใดนาคือประดังมันแม่นมินเพียบมันปลอกอะไรบอกฮอตของเฟซบุ๊กให้เจเต้จังโกโจบอกูน่าบองเรียนปูรัดอัมพีดิแต่วิธีประดังบางมุนไตรโกโจบอน่าดาวใจสลองบีเจอย่างกีบางทีเราพูดเราฟังข่าวอ่านนั่งเม้นมุนไตรโกโจบอแต่อ่านนั่งอาเจ้ารวยเชียดเอาประดังเตยมาขึ้นมุนไตรปะนาดาวใจสลองใจบีเจใจลุยกำลองเปลในการโฆษณาบ้านเราประดังเพลียมฮีกิจใจเอาสมาชิกปะเคซะใจเอาสมาชิกปะเคไม่กับมุนใจจำเป็นมุนเมาบ่ใจไอ้ปีนี่ประดังให้เถื่อแต่ห้ามคณะปัญญาใบมันเอาใจบอกอมน้อยดอลสกรรมจนบักล้วนต้องกับลองปีได้กับวงได้ครูสนาประชาจัดพิธีการตั้งรังผู้การลงตะซื้อกีขมิ้นเอาใจอมน้อยต้องอ๋อผู้กีต้องใส่คลีขังลื้อเนาะกีใส่ทำไมอุนตะเต้าไต่บังการประปวนฉบับตุ่มรุ่งใบบอดหนึ่งวิธีในการรัฐบาลอย่างไรหน้าได้จำไปสำหรับการบัญชาโดยสิ่งจำเริ่มรับจังการอนุมัติในฉบับบัญชาหนึ่งบทบัญชีสารทอมวยพ้องได้จัดแจงอัมพีการจะร่วมนงการบัญชาทั่วอย่างหน้าเอาซ้ำซ้อมตัวหนึ่งการกรุบสิทธิมนุษย์หนึ่งการห้ามควักการบังคับบังคับหรือการโอเตียงตามบทชูบายแห่อะไรมาเถอะดำไปจากที่พูดเตลือจำโนชัดเราบอกเนี่ยบัญชาគេសរសេរទុកហើយស្អាតអញ្ចឹងណាគេមិនឲ្យធ្វើឲ្យអូសទាញចាត់ពលរដ្ឋទេទោះបីជាក្នុងលក្ខណៈតឬក៏ប្រជាបងប្អូនអញ្ចឹងថ្ងៃហ្នឹងក៏ចាប់ម៉ោងប៉ុណ្ណឹងទៅចោះសង្ឃឹមថាស្អែកចូលដល់ចំណុចខោហើយថ្ងៃនេះគឺគោនឹងឲ្យបានច្បាស់3កលឹះនេះយ៉ាងហោចណាបងប្អូននៅចុងខែនេះពួកខ្ញុំនឹងទៅប្រទេសថៃទៅបង្រៀនពលករខ្មែរនៅប្រទេសថៃថ្ងៃ29-30បងរៀននៅទីក្រុងបាងកកបងប្អូនណានៅទីក្រុងបាងកកអាចតាក់ទងតាម Facebook ឬក៏តាម Telegram ដែលសុភីនឹងបង្ហាញនៅពេលដែលបងប្អូនកំពុងស្ដាប់ចម្រៀងពួកខ្ញុំនឹងដាក់លេខទូរស័ព្ទដើម្បីបង្ហាញឲ្យបងកត់ទុកបងប្អូនកត់ទុកហើយពួកយើងទៅបងរៀនថ្ងៃ31ធ្នូហើយនឹងថ្ងៃ1មករាខែនេះណាបងប្អូនខែនឹង31ធ្នូខែនឹងហើយខែថ្ងៃ1មករាហ្នឹងគឺនៅខេត្តសមុទ្រប្រកាននៅខេត្តសមុទ្រប្រកានជើងបងប្អូនណាដែលអាចមកបាងកកក្រុងធីបក៏បានអាចទៅសមុទ្រប្រកានក៏បាន SNC គឺក្រុមប្រឹក្សាជាតិជាន់ខ្ពស់អង់គ្លេសគឺ S នឹងគឺ Supreme អត់នឹងគឺ National C នឹងគឺ Council បងឡុងសារឿនជនរួមភាសាទី2ក្រៅអំពីការបង្រៀននៅប្រទេសថៃនេះគឺថ្ងៃ6 7មករានេះពួកខ្ញុំទៅបង្រៀននៅបាត់ដំបងបងប្អូនមកដល់តាដំបងក្រញូងមករកគ្នាទីតាំងគឺប្រហែលជានៅពោអកដដែលគឺពុទ្ធសាសនាដើម្បីអភិវឌ្ឍកម្ពុជារបស់ព្រះអង្គហាក់សៀងហៃតែឮសូថាដូចជាព្រះអង្គមានការរវល់នៅថ្ងៃនឹងខ្លះប្រហែលប៉ុន្តែចាំមើលជាក់ស្ដែងនៅក្នុងសប្តាហ៍នេះនឹងដឹងថាតើពួកយើងនឹងប្រើកន្លែងណាណាសប្តាហ៍នេះដឹងថាប្រើកន្លែងណាដែលមានធីតាប៉ុន្តែខ្ញុំស្នើសូមឲ្យបងប្អូនដែលជាអ្នកដែលឆ្លាញ់ជាតិទូទាំងប្រទេសខ្មែរសូមឆ្លៀតមកលើកនេះជាលើកដែលពួកខ្ញុំចង់ឲ្យអ្នកដែលគាត់សកម្មនៅក្នុងខេត្តនីមួយៗដែលគាត់មើលហើយយល់ថាខ្លួនគឺចង់ចូលរួមការពារជាតិចាំបាច់គឺមកបាត់ដំបងមកខ្វះខាតមធ្យោបាយធ្វើដំណើរការហូបចុកការស្នាក់នៅពួកខ្ញុំនឹងជួយជជែកវែកញែកជាមួយបងប្អូនណាការស្នាក់នៅការហូបចុកពួកខ្ញុំអាចធានាជូនបានភាគច្រើន
การฟื้นดมน้ำบองโอนโครนอับประมุนประสันบปุกชมดังทำบองโอนรกาการฟื้นดมน้ำปุกชมหนึ่งอมพิวเดียวไอบองโอนตูเตียงสกอลูกได้กอดมันอาจหมกบ้านไอกอดพยาเชียปัจจัยดำไปช่วยบองโอนนองการฟื้นดมน้ำแจเชียมันคานปุกชมดังทำมีเนี่ยได้เนี่ยในตูเตียงปีหุบลูกขมายกอดปฏิจังโจรวมแต่กอดเมาเหมือนบานจนกอดประกอบเจ้าอาปีเพียกเตียนทับิกาดำไปไอ้บองโอนบานมาโจรวมจังบองโอนกลมบารมเรื่องทับิกาปีสำคัญเจ็ดระบบบองโอนในจมูกหนึ่งกันโปรเบียงปารีออดให้เมียนเดือมวยเทียบปลุกช่วงไอ้บองโอนจะเตรียมอันนี้ทับใบคายยังจูขณีมาดองใบคายจูขณีมาดองจังบอกบองโอนทางอย่างเขาจะมาชนะนี้บานเมามาดองได้บองโอนช่วยไปจับปลาปูเข้มปูเข้มหนึ่งไอ้ไอ้บองโอนดำชื่อดำลูกกระชีน้ำมุ้ยปูเข้มจีเนะจังปุ้ยบองโอนจีเนะไทยลองไงบองโอนไปลุ่มเมาเฮ้ยโยลุ่ยเมาบานายปูเข้มจีเนะจังปุ้ยหนึ่งปัจจัยกตีบองโอนจีเนะดำฤกอปูเข้มพยาวมวนพยาวตีพยาวสัตว์มุ่งจุดนู้นบองโอนได้มันกันสลพรัมคือปูเข้มไอ้พยาวปูสัตว์ไอ้บองโอนถึงจ้ำดอกใบคายผมมวยคายผมโมพอลุ่บองโอนลุ่ให้บองโอนโยลอยโยเมายื่นเจ็บปวดศาสนึกก็ได้ช่อคนได้จิตศาสตร์บอยื่นนี่คือบอยื่นมันประกอบระบบจึงจำชีวิตโดยสัจจะตีในปุยยื่นมันอาจุจิตบานอยู่ตีจังสเปียสเปียหนึ่งบางไฮเลตตูซับระบบปุยยื่นให้บองโอนแต่โตมกแต่งโมกบัดถมบองแต่งโมกปฏิไทยบอมโอนไอ้เมาบ้านให้ปุยยืนหนึ่งจะชมเรียงนำไปเชี่ยวกำลังจัดจูนบอมโอนไอ้บอมโอนบ้านสลับบรรดาให้มือเลยจูนสับได้ปลุกชมได้จูนบรรดาหน้าบอมโอนน่ะชมเรียงมวยบอดได้เมียนจมนองจึงท้าห้องนงวงกับไอ้ได้เติมแต่หนึ่งปนจับมาสั่นมาไงมวยให้เชียงจับมาสั่นมาไงไอ้เหล่านี้จะจูนบอมโอนสลับโดยต่อเติมดอกเก่งกังขวักควังเป็นตรกรอรมอกตรกยังบาปลายมูที่ตบมุมมองทนีบองอารังตำตามจำเลยจิตจีสัตว์ห้องไอ้มันปลายตัวต้องอับสบายไอ้มันรอดไงห้องนองได้เธอเจ็บI'm gonna go to the
จังการในปนนี้คือครอนเมนบำนองดาเตือนสเตสมาได้บองโอนนะมีอนาคตปลายกันมาค่ะไอ้คงหลับเพื่อนเป็นพบตำตาริตรัยลุกเรยวลตรนมแม่เอ๋ยต้องชูหงนังวงไปใจបាទតែពួកខ្ញុំនឹករលឹកដល់ខ្មែរក្រោមហើយគឺមានចំណងជើងថាឈាមមួយដំណក់ហើយឈាមនេះគឺជាឈាមដែលគេបំបែកមិនបានបងប្អូនណាពេលស្ដាប់បងប្អូនកុំភ្លេចថាក្នុងហ្នឹងខ្ញុំសរសេរអំពីដំណក់ស្រ័យដែរហើយអ្នកចម្រៀងនេះគឺបងសំចំណិតជាតិហាននៅខេត្តពោធិ៍សាត់ណាបងប្អូនសូមស្ដាប់ឈាមមួយដំណក់ដូចតទៅมันแต่งเติม
ขบาน้องเข้ามาก่อนตาขอพระโปรดตาก่อนตาบอกเลิกโดนตาเอาตามเธอตีละบ้านขี้ลาดมากราบผู้ปีปรอชมพระสลาปัญญาបងប្អូនពួកយើងតាំងពីអ្នកមានប្រពន្ធនឹងបងប្អូនទូទាំងពិភពលោកចង់បានសិលភើកិច្ចព្រមព្រៀងប៉ារីដាក់លេខទូរស័ព្ទហើយនឹងឈ្មោះខេត្តនិងប្រទេសបងប្អូននឹងកត់ត្រាទៅដើម្បីបានផ្ញើឯកសារនានាជូនបងប្អូនថ្លៃធ្នូរឿងក៏សិលភើនេះពួកខ្ញុំមិនបានលក់យកលុយយកមកចាយទេណាគឺពួកយើងត្រូវការវិភាគទានដើម្បីយកមកបោះពុំបន្តបើគិតពីការចែកតាមដែលបងប្អូនរាប់មកហ្នឹងគឺសិភើដែលយើងចែកហ្នឹងរាប់ប្រហែលជាខ្ទង់20000ក្បាលជាងហើយអញ្ចឹងបើ20000ក្បាលជាងនេះបើពួកខ្ញុំអត់មានលុយផងមានលុយយ៉ាងណា20000ក្បាលមាន20000សម្រាប់20000ក្បាលបោះអត់មានទេអញ្ចឹងមានតែបងប្អូនជំនុំភាសាជាអ្នកជួយជ្រោមជ្រែងធ្វើខ្លួនឯងវិភាគទានមួយក្បាល6000រៀលសម្រាប់បងប្អូននៅថៃនៅម៉ាឡេនៅកូរ៉េនៅជប៉ុននៅបារាំងនៅប្រទេសនានាតម្លៃអាចនឹងនោះនឹងវាអាស្រ័យទៅលើការផ្ញើដែរតាមដែលដឹងបងប្អូននៅកូរ៉េពេលដែលបងប្អូនណាតាក់ទងទៅគឺគាត់និយាយជាមួយគ្នារឿងថវិកាវិភាគទាននោះព្រោះនៅកូរ៉េហ្នឹងការផ្ញើក្នុងស្រុករបស់គេថ្លៃអញ្ចឹងទៅអាចនឹងថ្លៃដែរណាមិនដឹងថាថ្លៃប៉ុណ្ណាទេប៉ុន្តែសម្រាប់ជាតិមួយទាំងមូលតម្លៃប៉ុណ្នោះគឺជាការដែលបងប្អូនអាចនឹងចូលរួមបរិច្ចាគបានប៉ុន្តែបើនៅស្រុកខ្មែរគឺមកក្បាល6000រៀលប៉ុន្តែបើថ្លៃផ្ញើអាចថ្លៃផ្ញើនឹងថ្លៃជាងសិភើពីពួកយើងថាខែខ្លះផ្ញើរហូតអស់10000ឯណោះហើយខែខ្លះវិញគាត់អត់មាននៅជាប់ផ្លូវធំទេគាត់ត្រូវដឹកពីទីប្រជុំជនយកទៅទៀតអញ្ចឹងគាត់អស់លុយច្រើនគាត់បើតែជួយប្រាប់ពួកខ្ញុំផងពួកយើងនៅតែព្យាយាមរិះរោចមកជួបបាយពួកខ្ញុំចុះតាមខែណាពួកយើងដាក់សិភើតាមឡានដើម្បីយកទៅចែកដល់នឹងដែរណាមនកាយវិជាចិត្តក្រាបតែគុំលាជំនាបលា